อ้าว จูดคันเหี่ยว โอ้ โอ้ ขึ้นสวรรค์ชั้น ขึ้นสวรรค์ชั้นฟ้าแล้วเนาะ บัดนี้เนาะ คันเหี่ยวไปแล้ว เออ เอาตัวนี้ไปพุ่นบ่ บั้งไฟ เอาต้นไป จูด อ่ะ สวัสดีครับพี่น้อง สวัสดีอีกคลิปหนึ่งครับผม ตอนนี้กำลังมาอยู่ในวัดนะครับ หม่องที่เพิ่นฌาปนกิจอยู่นี่นะครับพี่น้อง ตอนนี้ก็พี่น้องป้องปายเฮามา เพื่อสิมาเอาอัฐินะครับ บ้านเฮาเอิ้นเอากระดูกเข้าธาตุนี่ล่ะพี่น้องนี่ นี่ครับ กองเถ้าถ่านก็เหลือแต่ส่ำนี่ล่ะพี่น้อง ตอนนี้ก็สิเคลียร์หาซั่นละบัดนี้ ผู้เฒ่าผู้โตพาเฮ็ดนะครับ นี่ก็เป็นน้ำหอมนะครับ ผ้ากองตัวนี้นะครับ นี่แหละครับ ชีวิตคนเฮา เกิดมาจากเถ้าถ่านก็ไปเหมือนเถ้าถ่านนะครับ เกิดมาจากดินก็ไปจากดินพี่น้อง อ้าว มาแต่ไสนี่แม่ เอาแล้ว ก็ยังว่าแล่นมาพาจังได๋ซั่นในบัดนี่ เซเด้อ เซนะ กลายเป็นกองธุลี เป็นเถ้าถ่าน เหลือแต่ความดีความงามเอาไว้เว้ากล่าวขานกันต่อไป นี่ล่ะ สัจธรรมโลกมนุษย์พี่น้องเอ้ย นะครับ อ้าว พี่น้องป้องปายมากันเบิดสู่คู่สู่คน ผู้เฒ่าผู้โตพาเฮ็ดพาทำ ตามฮีตตามคองประเพณีนะครับพี่น้อง นี่คือการเอาอัฐิหรือว่าเอากระดูกนะครับ สิเอาไว้เข้าธาตุบัดนี้นะครับ คนผู้น้อยๆหนึ่งเนาะ เฮ็ดจังได๋เนาะ เห็นอยู่ เห็นอยู่ เออ ตีเอาเด้อ ผู้ใดเห็นหยังก็ตีเอา แข้ว เอาไว้เฮ็ดหยังแข้วน่ะ ทองอิน เอาไว้นั่นเนาะ นี่เด้ หัวเด้น่ะ นี่เด้ อันตัวนี้ก็กระปางหัวมัน เออ เอา กระปางหัวมัน ตัวนี้กระโบกแอวบ่ตัวนี้ ตัวนี้กระโบกแอวเนาะนี่เนาะ ขาวๆนี่ เอาครับ บ่ได้เก็บสิให้เพิ่นเบิ่งว่า ถ้าพระสงฆ์ก่อน ถ้าพระสงฆ์ก่อน ถ้าพระสงฆ์ก่อนเด้อ ส่องเบิ่งซื่อๆ ให้พ่อทานเพิ่นมาก่อน อย่าฟ้าวซูนเด้อ แม่ออกพ่อออก ว่าซั่น คันเห็นของดีก็เสี่ยงตาน้อยไว้ซะก่อน บ่ โอ้ ถ้าก่อนซั่น พ่อใหญ่ ถ้าซั่น คันเห็นทองนี่บ่ได้ถ้าผู้ใดได้ปั๊บเลย ได้เห็นทองนี่ บ่มีแข้วทอง มีแต่แข้วแมง แข้วแมงมีอยู่ แข้วทองนี่บ่มี มันยังก็ได้กินบักพร้าวล่ะบัดทางนี้ โอ้ย บักพร้าวแต่มื้อนั้นบ่ โอ้ย บักพร้าวแต่มื้อนั้นยังบักหลายหนึ่ง นี่บักพร้าวพอดีกินตัวนี้ พาไปนี่พ่อใหญ่นี่ เอา เก่งๆนี่เนาะ บักพร้าวแต่มื้อนั้นพุ้นแล้วมันเหลืออยู่นี่ เออ เอา โอ้ย แหนเป็นแหน พ่อใหญ่คิดข่อย บ่แม่นกระต่ายเนาะ แก็บๆๆๆเลย พ่อใหญ่คิดแม่ แน่นอนแท้ว่า มาเบิดแล้วบ่ ลูกเต้าเรา โอ้โห พี่น้องป้องปาย พ่อลุงแม่ป้านะบ่าว เอาอา เออ แล้วแต่พ่อทานเนาะ เดี๋ยวเพิ่นก็มาดอก ส่องหาหยังเด้อนี่ ฮะ ส่องหาหยัง สิเอาหยัง โอ้ หาทอง เอาทองใส่ให้เราบ่ มันเปื่อยกันบ่เนี่ยนะ เดี๋ยวว่าเหรียญยังอยู่น่ะ บ่ต้องไปเห็นเด้อ บ่มีดอกทองนะ อย่าเว้าไปหลาย ไว้ค่อยเห็นแล้วบ่แปะ ผู้ใดไปรับพ่อทาน แล้วส่วนมากเหรียญมันก็สิกองอยู่วางข้อวางนี่ ทางนี้ก็ อันนี้ก็สิแม่นโหล ตัวนี้เอาไว้ใส่ห่อผ้าขาว ตัวนี้คืออีหยังเพิ่นเอิ้น อันห่อสักอนิจจา โอ้ ห่อสักอนิจจาเนาะ สักอนิจจาสองอันบ่ สักอนิจจา ข้าวของเครื่องใช้ แล้วก็ต้นเงิน อันต้นของใช้คือกัน เงินคำนำเนาะ หยังเนาะ เอา ถ้าพระสงฆ์ก่อนบาดนี่ พู้นกำลังลงมาอีกสนั่น ลูกหลาน อันนี้ นิมนต์พ่อท่าน นิมนต์พ่อท่านมาตั้งพี้ก่อนบาดนี่ ขีบเอาโลด เออ แม่นเบิดแล้วนั่น อันเดียวกันเบิด นั่นปู่อยู่ใกล้ๆ ปู่หั่นก็มีปู่ เออ นั่นแหละ เอา อ้าว เอา มาบาด มา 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 ญาติพี่น้อง ญาติโยม มาเด้อ มาเด้อ มาหาเด้อบาดนี้ อันนี้คือทางด้านพระสงฆ์เพิ่นก็ได้ขีบก่อนนะครับพี่น้อง เป็นอัฐิ มา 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 ลูกหลาน ลูกเต้าเหล่าอ่อน พี่น้องป้องปายลงมา บาดนี้มาหานำกัน เป็นการเก็บอัฐินะครับพี่น้อง โอ้ อย่าเฮ็ดแฮงหลาย มันไง มันไง ค่อยๆ ค่อยๆ อย่าเกี่ยแฮง ไงเบิดละนี่ ปกติแล้วหัวมัน โอ้ย ว่ามันหาเห็ดเผาะบาดนี่ ว่ามันหาเห็ดเผาะบาดนี่ พากันเคลียร์สนั่นอยู่บาดนี่ เอา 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 เข้าไป ข้อยสินำก้นหมู่ดอก ถ่ายคลิปให้พี่น้องเบิ่งก่อน เดี๋ยวสิเก็บนำก้นหมู่ดอก ข้อยสิหาของดีนำก้นหมู่ดอก เนาะพ่อใหญ่ แม่น สิเอาของดีนำก้นหมู่ดอกข้อยบาดนี่ ให้เพิ่นแล้วก่อน นี่ล่ะพี่น้อง เวลาเก็บอัฐิหรือว่าเก็บดูกก็สิประมาณนี้ เพราะว่าบ้านจันทร์ร้อยสิบ่มีเมรุนะครับ เป็นเผาแบบกองฟ้อน เผาแบบโบราณนะครับ คันคือบ้านเพิ่นมีเมรุมีหยัง เพิ่นก็ดึงลิ้นชักออกมาจากเมรุ เพิ่นก็เก็บเทิงเมรุเนาะ บ้านจันทร์ร้อยก็เป็นกองฟ้อนพี่น้อง เผาใส่กับพื้น แนวนี้ก็คือได้พี่น้องป้องปายเฮาก็มาเคลียร์อยู่นี่นะครับ เก็บอยู่กับพื้นเลยนะครับ ผู้ใดก็เผาอยู่นี่ละ คือกันเบิดนะครับ เอาแม่ใหญ่ไล่ ถามแม่ใหญ่ไล่แหน่ ของดีนั่น เออ เอาไว้เด้อ ทอง 2 บาท อย่าเอาไปเด้อ ผู้ใดกำก็ดี ถือไว้ ทองน่ะบ่เอาไว้ เอาแล้วทองนั่นมัน อิหยังก่ออีกหน่อย ขออิหยังก่อหั่น ใส่เอาไปเฮ็ดหยังเขียว เขียวแมงนั่น โอ้ ไปเอาไปใส่กรอบไว้ ใส่กรอบ แขว แขว จริงๆ แต่ตั้งแต่มานะ มันยังสองอันใหญ่ไข่ เออ กัน ดีเลยอยู่หม่องท้องอินเดียนี่ โอ้ย พระเพิ่นคีบใส่แล้ว พระเพิ่นคีบแล้ว โอ้ย มาขวดคักแต่บ่ใช่ต้นบัดนี้ นั่นอีหยังล่ะหั่น เออ เอาไปนั่น ไป คีบ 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 แล้วบอกข่อยเด้อ ว่าสิเข้าคีบนำก้นหมู่ นี่ล่ะพี่น้อง ฮีตคองประเพณีนะครับ เพิ่นกะพาเฮ็ดตั้งแต่เฒ่า ผู้เฒ่าผู้หนุ่มนะครับ เพิ่นกะเฮ็ดมาเป็นฮีตเป็นคองเป็นประเพณีนะครับ เอาอัฐิ เอากระดูกเข้าธาตุ บัดนี้กะสิมาทางพี้นะครับ ทำพิธีทางศาสนานะครับ ทางด้านพระสงฆ์เพิ่นกะสิสวด กะสิพาเฮ็ดพาทำต่อนะครับพี่น้องเนาะ อ้าว โอเค คลิปนี้กะสิเอาไว้ส่ำนี้ล่ะพี่น้อง ถ่ายให้พี่น้องเบิ่งนะครับ ตามฮีตตามคองประเพณีนะครับ พอได้ลงบันทึกไว้ให้พี่น้องได้เบิ่งกันนะครับ ลางบ้านกะสิบ่มีจังซี่นะครับ ลางบ้านกะอาจสิยังมีอยู่นะครับ ส่วนมากสิบ่ค่อยมีแล้วล่ะ เพิ่นสิเอาใส่เมรุเบิดแล้วนะครับ ส่วนหน่อยครับสิแนวนี้นะครับ ส่วนมากเพิ่นกะเอาเข้าเมรุเข้าหยังเบิดแล้วซุมื้อนี้ อ่ะ คลิปนี้กะฝากไว้ส่ำนี้เนาะพี่น้องเนาะ บัดนี้กะสิทำพิธีทางศาสนาต่อพี่น้องครับ